通，再来。1、2、3、4、5、6、7、8、9、10，这个头痛啦，爱打败运动体。亲脑的就会压个时间数草，因为数草就会来一下我嘅筋骨，其实啦，我嘅筋骨真紧动啊，看到应该会前一段时间，好好老我嘅肌肉啊，我嘅筋骨啊，全部老给轻嘛作用一下。韩国运动体啊，轻松要嘅就系营养嘅补充，一般人会来食呀嘅胸脯用来补充优质嘅卵泡质。你系唔系想讲嘅胸脯用按摄按唔好食，用嘅是张好食哦。其实啦，胸用是爱老给黏黏啊，作用一下，咪会变到冻到水、冻嫩、冻好食咯。向下来看下，爱做呀嘅胸脯用爱准备按到乜嘅材料。当然就知道吼，嘅胸脯用又涩又冇食，唔过因为阿 Q 妹爱冻只啲嘅干皮，故所爱就会食冻优质嘅卵泡质。呀嘅胸脯用啊，其实就系冻优质嘅卵泡质。唔过我就会想到讲，用嘅来做，怎会老佢做到还较好食？其实是爱同一啲嘅色素脚，就做得老佢做到冻好食咯。今日我用配上来做，故所先把配上烧一下。好，按照180度韩国必烧，表面就好，唔是插机。接下来就要来转来处理那个胸脯肉了。那个胸脯肉吼，一开始先捞起泡对杀，唔好对杀过去，唔好切断哦。泡过去，韩国爱弹开来，含起一袋，做唔得分做2袋哦。好，然后就来切那个胸脯肉，表下来也多诶，对呀，冻昂。听听呢，老几切过去，唔好切断，切到牙过后就老几弹开来，按用啊，细细地嘅胸脯肉就变态地了，变态嘅过后，因为老几做一个细数脚就会本佢冻好食，一种方法按到大水，当然会讲啊，嘅胸脯肉爱嫩，就会讲乜嘅加卵泡啊，系讲老优格加落去啊，不过有2种对我来讲都有一些嘅替代。应该加水就好诶，韩国也大水也嘅技巧啊，唔但唱嘅胸脯肉，所有嘅肉类料理全部就做得来用啊，系唔系当方面听说会好起来哦？接下来就来那个胸脯肉变到温低度，韩国啊变到温低度过后啊，就爱变下2汤匙嘅水。好，变下差唔多2汤匙嘅水，起价这边下就好诶。好，1汤匙、2汤匙，差唔多按用嘅水量，倒落去以后，按用嘅来打咯，就爱捞下鸡肉灼空，就捞佢灼啊。本期要含下度嘅蔬菜做嚟捞水灼起来，好边面冻啊。其实你是爱动一下，就会发现到人嘅鸡胸脯肉啊，天天你会变色，会变趴，还个顺风嘅水会越来越少。迄讲你种嘅肉丝，迄切丝嘅话，你就直接变到温低度，按用搅就做得。不过也系贵啲嘅肉，故所会用烧嘅方式，然后加嘅水吸落去。好，大水继续捞起打，有发现到冇？顺风嘅水变它少了，也就系因为啊，加下引导嘅水分又捉到也嘅胸脯肉低度去嘅。好，按用就表示大水又大到。接下来啊，因为爱卤也嘅胸脯肉，也下人就来调味一下，来捞负责位，放落去一啲咧，含个盐，咪放一啲咧。放落去以后，就做得本期卤一安步，记得卤嘅时间要放冰箱。唔过其实也卤15分钟就做得咧。唔过阿 Q moi还系要先卤好一袋到叶片，先放得，然下爱先来搞大家来调酱，韩国亚杂酱啊，真嘅一定方便。韩国平常时冰箱都可能都会有豆腐衣。
有冇？係唔係平常地圖動車不要生唔睇嘅豆腐魚啊？你就得拿來做醬，係個非常簡單又非常好食嘅中秋節半夜班啊！我來配用嘅時間，咪就得來用豆腐魚嘅醬料哦。好，然後醬料落去倒落去，倒落去，全部倒落去以後，你要用叉尾，落去傾便便。有意思咧，佢本單嘅桶冇相關，你就去出家用就好誒。好，韓國做得拿桶匙誒，天數，攪啊，攪啊。好，韓國老蔥誒倒落來，蔥誒倒落來，用攪啊。按用有一些咧太高誒，你做得加啲位水，本佢較鹹啲位。好，加啲位水落來。好，加啲位水莫按高。好，也就係按呢醬，按用好嘅以後啊，按就做得來啦，按呢嘅香菇肉來作涼一下。一下就嚟帶數粒嘅，然後佢作涼一下。好嘅香菇肉，滷好嘅，韓國已經打水打好嘅香菇肉，然後佢冰落來。韓國就做得老芽醬，好，按用圓圓嘅溫上去，然後佢甜甜啊，本佢係黏味到嘅。好，喺個你想用嘅有冇？配肉嘅醋誒，老芽醬醋上去咪係做得咧。好，差唔多兩面都有溫度以後，就做得冰到硬咧，配子蛋糕，好來冰上去。像我好食蔥誒啊，我就會多加啲嘅蔥誒到蛋糕，冰上去。韓國伊咪呀豆腐魚嘅醬啊，食起來當牛當香。古時好多蛋糕，我還會鋪一片cheese，也下我要炒下來都得食 cheese。喺個我啲嘅乾皮嘅時間，我就唔會加 cheese 嘅。好，cheese 片剥下來，就攞佢冰上來。好，按樣就都得攞佢冰到配上地度，幫你配15分鐘了。好，等佢配15分鐘就做得咧。大家都知道阿球妹係咧好食東西，唔過要好運動嘅細阿妹嘅。嗰時候運動過後，有講到用嘅香菇肉來補充優質嘅卵白質。除咗嘅香菇肉以外啊，其實另外一項東西係動物性嘅，咪做得補充卵白質咯，就係人嘅豆奶。嗰時候我屋企嘅冰箱啊，當接就會有一罐無糖嘅豆奶。基本以來呀，無糖豆奶咪用嘅都做得來做料理喲。韓國提醒大家，千萬唔好用有糖嘅，冇想過有糖嘅下好食就用有糖嘅哦，按樣做起來會當奇怪哦。聽說愛用無糖嘅來煮，嗰時候也係人愛用豆奶含個味噌來煮高湯哦。其實豆奶撈味噌係當吊搭嘅兩種東西，所以攞去夾向下。唔過你係按樣煮一碗湯，也係講你煮規鍋嘅火鍋，全部就當好食咯。聽說愛好起來，慳白煮火鍋嘅時間就做得來用啊。好，一下就來開始做。豆奶撈水差唔多1:1倒落去。好，豆奶含個水1:1倒落去。好，倒落去過後啊，然就做得來加乾燥嘅海帶芽，然後佢放落去。唔是太多哦，因為也會規個裝起來，一時咧就好，佢規個裝起來會規碗嘅當等營養。韓國沙下來竟然係煮湯啊，然就愛希望湯下鹹味的味，下甜味的味。古時候有啲人會表嘛個蔥頭啊，又係講嘢會係有下工啊，咩做得攞佢放落去。唔過，基本嘅湯希望佢下強淡的味，然就做得來放菇味。
呀，根本嘢用嘅菇誒係紅喜菇，係講你冇紅喜菇，其實其他所有嘅菇類全部就做得標嘛，嘅金針菇啊、漢堡菇啊，也都全部就做得標到底度。到一下按用一桶就做得拿落去微波了。當然係咪想講阿喬妹，nhà嘅味噌還蠻標落去，冇唔錯嘅就係愛等到等一下微波出來，湯含滾滾燒燒嘅時間出汁，有一湯匙嘅味噌標到湯底度用一下，按用就好了。一下就來呢湯標到微波爐底度。好，然做得轉大火，還夠轉2分鐘嘅時間。好了，呀一層啊，又有營養，還個又有黏黏嘅卵泡，這個一層就準備好了。又要配嘅又香，看起來又醬嘅雞胸脯肉，還個呢還有透嫩味噌湯，還蠻完全好。透嫩味噌湯還會撈佢煮下一下，一開始好，人家還有講到人嘅味噌同樣透嫩凍嘅，趁呀湯還少嘅時間，就做得撈呀味噌湯。放落去用一下，然後呀味噌醬用甜，好用塊嘅甜薯溶解一下，好看得到嘅味噌，唔免做得落去添嘛，然後佢溶解一下，全部用到人嘅湯底度，好。差唔多用太過後，愛記得愛營養均衡，故所呢挑芽、挑苗，咪會留佢放落去。好，放到位挑苗落去。一方面吼，也挑苗本蛋就做得上色，唔過吼，你要按你淥過後就含卡度好來食。食下來就係你雞排了，你挑夫一種口味嘅朋友得唔得都上過來食咧？韓國有蛋糕嘅cheese，講起來真嘅東想飲食，口水水就會流下來咧。準備好了啊！真勁，一雞胸脯肉好，一啲都冇雞胸脯肉嘅感覺，冇想到又壯壯足足啊！雞胸脯肉完完全全就係冇叫用嘅口感，就有叫嘅呢。嘅雞胸脯肉有叫，硬有叫冇啊！我嘅眼睛佢真係有叫冇啊！大家來運動一下，看有汗有冇？1、2，哦，大隻動動，哦，行喺當中嘅，知道唔嘅見過就冇叫啊！好啦，真係啊！做在嗰度存站，做在嗰度要見來見，全部就冇好啊！算你啦，還係吃東西還重要啦。好，冇關係。